আমারে বুঝাইতে পারো না নি, ছাগল ছাড়িস না। এটা বাদ না, আরো জানোয়ার জায়গা ছাগল দে, ছাগল ছাড়তে পারবায়। মা, তোমার দান্ডে হয় বসে দিলাইছি। অখন মাথার উপরে উঠিয়া নাচি রে। এ যা, আর শেষ তো দিলাই আর ধর। আসাইয়া কুনুদিন ছাগল ছাড়বায়। আর আমার তোমার আমি যদি ছাগল দেখি, আমি বান্ধিয়া থইয়া, আস্তা গাঁও দি বিচার লাগাইমু। যাও, লইয়া যাও ছাগল। যাও। আর কুনুদিন আইতো না রে বাচারিতে। দূর বেটা। ইয়া আল্লাহ, ইনো ই কিতা লে? ইনো ই কিতা লইয়া মাইর করইন বা? ভাই নি বা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই, আছইন নি বালা? আছি রে ভাই বালা। কিতা বাবা, ই তো এজনে ইনো ই মাইর করো কিতার লাগি বাবা, কিতা অইছে? আইছো নি রে বা, আমার অখানটা সমাধান করিয়া দেও। কিতা অইছে বা, সমাধান করিয়া দিতাম? আজ মাতিও না রে বা, আজ আমার ছাগল। তাতানো গেছিল কি, হে পানিটা থই দিছে। ওই, ছাগল ওগু আজকে চেনি খালি। এঙ্গা বেগু ফানো রেঙ্গা। বেকুফের একটা সীমা আছে। এরে বাবাই, কিতা অইছে ভাই? তান ছাগল বান্ধিয়া থই দিলা এখানে? কে রে ভাই, ইগুলা খান বেকুব দুনিয়াত আইছে নি। ডেইলি একবার কই রে ভাই, ছাগল ছাড়িস না, ছাগল ছাড়িস না, ছাগলে ধান খাইলাম। না, ইতা তাইন হুনইন না। আর অখন কইরা আমি বান্ধিয়া থই দিছি, আমার দোষ। আচ্ছা রে বা, কইলাম তার একদিন আইতো না। দূর, দূর, ইতা ডেইলি আবার হস। অত দিন মাতিছি না, খালি নিজর মনো করি বাদ দিলাইছি। আর আমি পারতাম না রে ভাই। ইতা বেকুব মাইনষর লগে বেকুব অওয়া লাগে। তারে জিগা, ডেইলি একবার যে কই ছাগল ছাড়তো না, ছাগল ছাড়তো না, হে হুনে নি। কিতা বাবা, ইতে তো তুমারও দোষ আছে বা, মাইনষে অত কষ্ট করি খেত করলা, তুমি ছাগল ছাড়িয়া থই দেও নি? তোর বা আমি ছাড়তাম, আমার বেটিও-কে ছাড়ি দেবা, আর ও আমার মা তো নাই। ওই, ও, তুমার বেটিগু কিতা অবুঝ নি? কাইল যে আমি গালে কই আইলাম, ছাগল ছাড়তো না, এরপরে ও আজকে চা বুঝিয়া ছাড়লো। তুই বেটিরে ছাগল ছাড়তো কইয়া দেস, তো বেটিয়ে ছাগল ছাড়ে। তোর বেটা উল্টা পাল্টা মাতিস না, আমি বেটিরে কইয়া দেইনি ছাগল ছাড়তো। তুই বেটিগুরে বুঝাইতে পারো না নি ছাগল ছাড়িস না। এটা বাদ না, আরো জানোয়ার জায়গা ছাগল দে, ছাগল ছাড়তে পারবায়। মা, তোমার দান্ডে হয় বসে দিলাইছি। অখন মাথার উপরে উঠিয়া নাচি রে। তোমার দান্ডে লাগানো বেকুব অওয়া দরকার। আচ্ছা রে ভাই রে বাবাই। হ্যাঁ। আচ্ছা যাও, তাইন তো ভুল স্বীকার কররা বা ছাড়ছইন তে, আইজ আর দিলাও রে বা, আইজ আর বাদ দিলাও, বুঝছো নি? কাইল থাকি আর ছাড়তা নায়। উঠ বেটা, আইজ 2 মাস ধরি তারে বুঝাইয়ার, কইয়ার ছাড়িস না বে, এগুদা ধানো যায়গি। তারপরেও ছাড়ে রে ভাই। কত কষ্ট রে ভাই, একটা জাগা খেত করতে কত টাকা খরচ যায়। ওই, তোরে যে গিয়া কইছিলাম, একটা জাগা রইয়া দিলা। তুই কত টাকা কইছিলে দিতাম? কত কইছিলাম রে বা, মনো না তো। মনো নাই রে, 1500 টাকা কইছি। মা, অত তো কইতে কম কইছো না। অখন বুঝা, রুয়ানিত যদি 1500 টাকা লাগে, আরো দাওয়ানির বাকি 700 লাগাইয়া, আরো কত টাকা খরচ যাইবো চিন্তা কররায় নি। আর তারা লাগালাগ ছাগল ছাড়ি দেইন। তারও ছাগলে বুঝছস নি সকালে আমার আধা খান টুমা কইতে গেলে খাইল যাইছে। ওই রে বা, ঠিক আছে, তাইন তো কইরা তান আস্তা টুমা খাইলছে, ইতলা ছাগল ছাড়া ঠিক নায় বাবাই। ছাগল কিতার লাগি ছাড়ো বা, দীর্ঘা থাকলে কিতা অয়? আচ্ছা বা, ভুল অই গেছে, আর কুনুদিন ছাড়তাম না, বেটিরে কইয়া দিমু, দীর্ঘা দিয়া রাখতো। ওই, ওই, কইও রে বা, কত কষ্টর খেত বুঝরায় নি তান। আচ্ছা রে বাবাই, ছাগল ওগু দিলাও রে বা, আর ছাড়তা নায় কইরা। না, না, ইতা ডেইলি আবার কয় হে। আমি দিতাম না রে বা, ইতা উতা কইস না। আচ্ছা রে বা, আর কইরা ছাড়তা নায়, বুঝছো নি? আর ছাড়তা নায় কদিন। না রে বা, যদি ছাড়ি দেইন, তে কিতা করবা? আচ্ছা, আর যদি ছাড়ইন না নি, তে বান্ধিয়া নিয়া তুমি বাড়িত থই দিও, বুঝছো নি? এরে বা, চাইও আর ছাড়বায় ছাগল, বুঝছো নি? আচ্ছা, ছাগল ছাড়তাম না। দুই কানো নেট লাগাইয়া দিলাইমু। তুমি নি? ওই। মা, হুন্ডা নি তাইন আমার তোমার নেট লাগাইয়া দিলাইতা। ইতা গোফান দাগিক সদবে। আচ্ছা রে বা, ইতা বাদ দিলাম। ছাগলগু দিলাম, যাইগি বাড়ি। তে যা, আর শেষ তো দিলাই আর ধর। আসাইয়া কুনুদিন ছাগল ছাড়বায়। আর আমার তোমার আমি যদি ছাগল দেখি, আমি বান্ধিয়া থইয়া, আস্তা গাঁও দি বিচার লাগাইমু। বুলে আমার ইনো ছাগল অয় না জান। আচ্ছা রে বা, এরে বা, চাইও বুঝছো নি ছাগল ছাড়বায়, বুঝছো নি? আচ্ছা। বারবার মাইনষর ক্ষতি করো, চাইও ছাগল ছাড়বায়, যাও লইয়া যাও, ছাগল। যাও। কত বড় বেকুব। রে ভাই। আর ছাগল ছাড়ে যান, আমি আস্তা গাঁও দি বিচার লাগাইমু। ওই, আর ছাড়লে গাঁও দি বিচার লাগাই, ইতা বেকুব মানুষ বা, বুঝছো নি? মানষর অত টেকা খেত, ইতা বুঝইন না, হে? যদি ছাড়ে না, তে কুনু বালাও ছাড়তাম না। তে আর বালা থাক রে ভাই, যাই গিয়া। ভাত তো খাইছি না, যে পেটো লাগছে। তে আর বালা থাক, যাই গিয়া রে ভাই। যাইতায় কিনি ভাই? আচ্ছা, তে আর ভাই যাও, হে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম।